น้าตาของดอกไม้หน้าหนาว หรือว่าฤดูไม้ผลิ อากาศเย็นเนาะค่ะ ไม้ประดับพวกนี้ เพิ่นสิทนความเย็นค่ะ แล้วเพิ่นก็ทนสโนว์ ทนอากาศหนาวได้แบบแข็งแรงนะคะ แทบทุกคนที่เพิ่นปลูก บ่ทุกคนหรอกค่ะ ถ้าคนที่เพิ่นปลูก ส่วนใหญ่เพิ่นก็สิปลูกแบบนี้กันค่ะ เพิ่นสิซื้อ บางคนสิซื้อมาสลับกันเอาเอง แต่ว่าข้อยมักซื้อที่เพิ่นเฮ็ดไว้แล้ว งามค่ะ ซื้อสำเร็จโลดที่เขาผสมกันไว้แล้ว เราบ่ต้องมาเสียเวลาไปซื้อต้นสนน้อยแน่ ต้นสีขาว ต้นยุงเนาะค่ะ ต้นยุงสีขาว สีชมพู แล้วก็ไม้ประดับนี่ เป็นเถาวัลย์เลื่อยน้อยๆ นะคะ ซื้อ ก็สิออกมาแบบนี้ อันนี้ฮากเพิ่นก็ยาวหมดแล้วค่ะพี่น้อง ฮากเพิ่นสิออกมาจั่งซี้จ้ะ นี่ค่ะ แบบนี้เลยค่ะ มาเบิ่งกันเลยค่ะ โอ้ย จะแม่นเขายิงปืนกัน ยิงสนั่นหวั่นไหว คนพวกมาซื้อนี่ พวกมาซื้อของเขานี่ก็เลือกของเขาเด้พี่น้อง เลือกเด็ดจนต้นไม้เขาตายเลยพี่น้อง คนทางนี้ บางเทื่อไปเปิดตู้เย็นเขาซื้อเนื้อนะพี่น้อง คนสวีเดน ปิดนะ บ่ได้เอามือปิดเด้ค่ะ เอาตีนปิดพี่น้องเอ้ย บ่มีมารยาท ข้อยเห็นหลายคนอยู่ อาจสิบ่ทุกคนค่ะ บางคนเขาก็มีมารยาทดี ตู้กระจกเขาแบบ ขายซูเปอร์มาร์เก็ตนะคะ เอาตีนยันของเขาเป็นตากระจกแตกให้พี่น้องเอ้ย ป้ายก็สิมีนะคะ แต่ป้ายยังสิบ่เอาออกค่ะ ยังเอาปักไว้ เพราะว่าเพิ่นมีแบบอุณหภูมิว่าต้องอยู่จั่งใด แล้วก็ปานใด ก็เปลี่ยน ถ่ายเปลี่ยนตอนใดเพิ่นว่า อุ๊ย จะแม่นคนเนี้ย งามบ่ค่ะพี่น้อง งามบ่ งามบ่ งามแล้วค่ะเนาะ งามบ่ค่ะ แล้วแล้ว เอาไว้เท่านี้ก่อนเนาะค่ะ แล้วแล้ว